มันมีอยู่ลาวนี่มันบ่มีหนามเลยอาจารย์ มานี่ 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 อัน เบิ่ง ดมเบิ่ง ดม เกิดอีหยังขึ้น เพียงแต่ 2-3 วัน ตุ่นต่ายถึงขั้นเดินหนีออกห่างอาจารย์ติงลี่ มันเกิดอีหยังขึ้นกันแท้ในคลิปนี้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลง ตะเว็นได้ตกพาดหน่วยภูไปเป็นที่เรียบร้อย มื้อนี้นี่มีสัญญาณดี ปลอดฟ้าปลอดฝน แต่ว่าตอนช่วงสายๆ บ่ายๆ นี่มันโคตรฮ้อนเลยทุกคนเอ้ย ฮ้อนดับฮ้อนวายอีหลีอีหลอแท้ๆ โอ แต่ว่าก็อดทนสู้มาได้ มันฮ้อนเป็นระยะเวลาประมาณ 3 ชั่วโมงนี่แหละเนาะ มื้อนี้ก็บ่มีอีหยังมากมาย ไปติดตามข่าวๆ คลิปวิดีโอเรื่องเก่าเรื่องหลังของคนที่ติดอยู่ในถ้ำของครอบครัวเขาเจ้าก็เอามาเว้าเอามาฝากเอามาต้อนกัน บางคลิปก็แทรกซ้อนด้วยเหตุการณ์ที่มันเกิดขึ้นอยู่ในประเทศลาวของพวกเฮาเนาะ หลายเหตุการณ์ก็ได้นำมาเสนอนำกัน แต่ว่าก็ยังบ่ปะบ่ไลเรื่องราวของกู้ภัยทางฝั่งไทยท่านผู้ชมเนาะ เขาเจ้าก็ยังอยู่ในกระแส ยังจะติดกระแสของช่องเฮาไปจนกว่าบ่มีคนเบิ่งพู้นแหละ เวลาเฮ็ดคลิปเฮ็ดข่าวท่านผู้ชม ตุ่นต่ายหลายคนก็คงจะฮู้แล้วแหละ ซึ่งเป็นตุ่นของทีมล่องแจ้งหนึ่งเดียวที่ไปประเทศไทยแล้ว ซึ่งเพิ่นมีความมุ่งมั่นตั้งใจ อยากเป็นคืออาจารย์ติงลี่ อยากเป็นคือพี่น้องกู้ภัยไทยหลายคนหลายท่าน เพราะฉะนั้นจึงปะธุรกิจส่วนตัวของเพิ่นมา พวกเจ้าฮู้บ่ ตุ่นต่ายนี่มีฮ้านตัดผมเด้ ฮ้านบาร์เบอร์เป็นของตนเอง ห่วย คันเว้าตามซื่อ คันไปตั้งหม่องดีนี่ มื้อหนึ่งนี่ได้หลายแสน บ่หลุด 5-6 แสน เว้าตามซื่อปะ มื้อหนึ่งนี่บ่ต่ำกว่า 500-600 บาทพู้นเด้ อย่างบ่ได้นะทุกคนเอ้ย เกือบเป็นพันบาท ไล่เป็นพันบาทต่อมื้อพู้นแหละ คันบ่อนดีนะ มันได้อีหลีเด้ ฮ้านตัดผมบางคนว่าบ่ได้ แต่ว่าความจริงมันได้ ยอมถิ่มธุรกิจส่วนตัว ฮ้านตัดผม เพื่ออยากจะเป็นกู้ภัย อยากสานต่อความฝันเนาะ อยากเป็น เขาเอิ้นว่าอยากเป็นหยัง อยากเป็นผู้ยิ่งใหญ่คือกันกับกู้ภัยไทยหลายคนหลายท่าน เป็นต้นอาจารย์ติงลี่ ไอ้ปอน แล้วก็ไอ้มนัส สามคนนี่เป็นแบบอย่างที่ดีให้กับบรรดาทีมวัยรุ่นของล่องแจ้ง คันกรณีว่าน้องต่ายสามารถอดทนอดกลั้น ฝึกฝนหล่อหลอม อยู่ทั้งประเทศไทยเก่งแล้วกลับมานี่ กลายเป็นฮีโร่หน้าใหม่ ขึ้นมาอยู่ในเมืองล่องแจ้งทันทีทันใด มื้อวานมื้อก่อนนี่เป็นมื้อทำอิด ก็ได้ไปร่วมห้องเรียนนำอาจารย์ติงลี่ แล้วก็กับคณะแพทยศาสตร์ ก็เห็นภาพแวบๆ เห็นอาจารย์ติงลี่ให้เพิ่นแนะนำตัว โอ้ย เพิ่นก็คือสิอายและก็ตื่นเต้นแฮงเนาะท่านผู้ชมเนาะ แต่ว่ายังโชคดีอยู่เขตอีสานนี่ก็ฟังภาษาลาวเฮาออก ฟังภาษาลาวเฮาได้อยู่เกือบว่า 80-90 เปอร์เซ็นต์พู้นแหละ แต่บ่ฮู้ว่าน้องต่ายเพิ่นเว้าเป็นภาษาไทยกลางบ่ หรือเว้าภาษาท้องถิ่นอีสานบ้านเฮาท่านผู้ชมเนาะ แล้วก็มื้อนี้เห็นอาจารย์ติงลี่ไปหลายหม่องหลายที่ ไปเยี่ยมยามถามข่าวพี่น้องทหารอยู่ทางชายดงชายแดน แล้วก็ได้ไปเยี่ยมสวนทุหลอกทุเรียน ซึ่งเป็นครั้งแรกของน้องต่าย ได้กินทุเรียน ได้เห็นต้นทุเรียน ได้เห็นหมากทุเรียน ห้อยกับต้นตองลองแตงแลงครั้งแรก อาจารย์ติงลี่เลยกวักมือเอิ้นมา ให้น้องต่ายลองไปสัมผัสเบิ่งกลิ่นของหมากทุเรียนนี่มันสิคือกินหมากมี่บ้านเฮาบ่ ไปดมซั่นละตั๊ว พอแต่เอาดังไปจุใส่ หนีหีบไว เกือบออกจากหั่นบ่ทัน กะเว้าตามซื่อว่าคนบ่เคยกินน่ะ คนบ่เคยกิน คนก็เลยบ่ฮู้ ฮู้อยู่หมากทุเรียนแต่บ่เคยกินจักเทื่อ มันก็เลยบ่ฮู้ว่ากลิ่นของมันเป็นจั่งใด บัดนี้ได้สัมผัสแล้ว ย่างหนีหีบไว แต่ถ้าเจ้าได้เอายัดใส่ปาก แล้วเจ้าจะติดใจ ราคามันก็แพงอีกเด้อ ตุ่นต่าย ไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เอ้า อาจารย์เราไปไสวะ นี่เว้ยพี่ อ้าว อาจารย์มานั่งกันปอกทุเรียนบ่ อันถ้ามันหล่นเอง อันโดยธรรมชาติเขาเจ้าว่า ถ้ามันหล่นเองธรรมชาติมันจั่งจะแซ่บว่าซั่น แม่นบ่ มันสิได้กินง่ายบ่ มันก็บ่มีหยางวะ บ่คือหมากมี่ลาวเนาะ อันบ่มี หมากมี่อยู่ลาวนี่มันบ่มีหนามเลยอาจารย์ มานี่ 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 อันเบิ่ง ดมเบิ่ง ดม อาจารย์ติ่งลี่ก็ซ่างเฮ็ดเนาะ อาจารย์เนาะ คือข้อยครั้งแรกเลย พวกเจ้าฮู้บ่ ครั้งแรกของข้อยคือในปี 2009 2009 บ่นี่ ครั้งแรกบ่เคยได้ยิน บ่เคยได้กิน ครั้งแรกบ่เคยได้กิน เอาข้ามมาจากหนองคาย บัดนี้เมื่อ 10 ปีหลังพุ้นน่ะ วิธีการจัดการมันก็บ่รวดเร็วทันใจคือทุกมื้อนี้ สั่วมันสิมาฮอดเฮือนเฮาอยู่ฝั่งลาว มันก็สุกหลายแล้ว เขาเอิ้นว่าสุกงอมแล้ว สุกจนเหลืองพุ้นน่ะ กลิ่นมันก็ค่อนข้างแฮง ปอกออกมาน่ะ มันจะเละๆ เละๆ คล้ายๆ คือหมากมี่ หมากมี่เปื่อย พวกเจ้าเคยกินบ่ หมากมี่บ้านเฮา หมากมี่อีสานก็มีสองชนิด ชนิดหนึ่งหมากมี่หนังกับหมากมี่เปื่อย หมากมี่เปื่อยเนี่ยมันสิเปื่อยเละๆ โลด บัดนี้ทุเรียนมันสุกแฮงๆ แล้วมันสิเละๆ บัดนี้กลิ่นมันก็แฮงนะ บัดนี้ เอามือไปโดน ยุ่ยออก มันคืออันนั้นของเฮาอันน่ะ ป๊า ข้อยดูญาติพาเข้า บ่ได้กินข้าว ข้อยฮากแตก ฮากทาง ฮากไหลออก ตั้งแต่วัน 2009 จนมาฮอดปัจจุบันนี้ หาก็ได้กินครั้งที่สอง ในปี 2026 บัดนี้มาเจอ 2026 เทคโนโลยีห้องหยอกห้องเย็น การขนส่งมันไวเด้บัดนี้ เฮาก็ได้กินโตมันบ่ทันสุกดีปานใด โตมันบ่ทันสุกหลายหั้นน่ะ โตเหิมกรอบนอกนุ่มใน ได้มากินติดใจซั่นตั๊ว ตัวกรอบนอกนุ่มใน ทั้งในกรอบ ทั้งนอกกรอบ ทั้งในนุ่ม และสีก็บ่แดงนะ สีเป็นสีอยากเหลืองๆ ขาวๆ นิดนึง โอ้โห มาละติดใจ เดี๋ยวนี้กินละสองสามรอบแล้ว เฉพาะปีนี้ แพงส่ำใดก็กิน นี่ฮะ ติดใจ เดี๋ยว อันนั้นตุ่นตายน้องตายก็สิคือกัน ตอนนี้มันเป็นครั้งแรก ทุกคนย่อมมีครั้งแรก แม้แต่ข้อยเห็นฝรั่งมังค่ามาทดลองกินทุเรียนครั้งแรก เอายัดเข้าปากก็ฮากแตกฮากไหลคือกัน ตุ่นตายนี่ก็คือกันเด้ ขนาดยังบ่ทันได้ปอกเปลือกออกได้ อันนี้มันยังห้อยอยู่ในต้น เพียงแต่เอาไปจุใส่นี่นะ หึ่งออกมาเลย โอ้โห อาจารย์ติ๊งลีก็เอาคลิปนั้นมาโพสต์ ของดีมันต้องมีกลิ่น ของดีมันต้องมีกลิ่นตุ๊ตุ๊เด้อ ว่าซั่น เพิ่นว่า โอ้ยเนาะ แกล้งลูกศิษย์ขนาดเนาะ ต้มลูกศิษย์ขนาดเนาะ โอ้ย ท่านผู้ชม FC แฟนคลับ เห็นน้องตายอยู่กับอาจารย์ติ๊งลี แล้วก็รู้สึกมีความสุขไปนำ รู้สึกดีอกดีใจไปนำ ท่านผู้ชม ก็คิดว่าน้องจะอยู่บ่ได้ ย่านน้องปรับโตบ่ได้หั้นนะ แต่ว่าด้วยความชินเคยกับอาจารย์ติ๊งลี 10 กว่าวันอยู่ที่หน้าถ้ำล่องแจ้ง มันก็เลยเฮ็ดให้น้องอยู่ได้โดยที่บ่คิดฮอดบ้านฮอดเฮือน บ่คิดฮอดกิจการของตนเองเนาะ อันนี้คือการเคลื่อนไหวล่าสุดของทีมงานอาจารย์ติ๊งลีกับน้องตาย ตุ่นตายจากล่องแจ้งที่ไปฝึกฝนหล่อหลอมกับอาจารย์ ก็ขอให้ประสบผลสำเร็จก็แล้วกัน คลิปนี้คลิปความสุข ความเสียงหัวเราะเอามาฝากเอามาต้อนกัน ทุกคนเห็นแล้วรู้สึกแนวใดก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี ลาไปก่อน บ๊ายบาย